చెప్పు. నేను ముక్కోటి ఆంధ్రుల ముద్దు బిడ్డని, మీ అల్లూరి సీతారామరాజుని. బ్రిటిష్ సామ్రాజ్యం ఢిల్లీ బాదశాల ఎదుట వంగి వంగి సలాములు కొట్టినప్పుడు ఎక్కడుంది? నెత్తిన గుడ్డలు మూటలు ఎత్తుకొని వర్తకం పేరున ఊరూరో తిరిగినప్పుడు ఎక్కడుంది? ఎక్కడుంది రథర్ఫర్డ్? ఎక్కడుంది? నీ దేశాలు కళ్ళు ధరముందే నా దేశం నాగరికత నేర్చుకుంది. ఆత్మాంచన రథర్ఫర్డ్, ఆత్మాంచన. నేనే కాదు, నా భారతీయులు ఎవరు ఇతరులే గడ్డపై ఆశపడ్డారు. ఇది ఒక మాతృభూమి. ఇక్కడ మట్టి పవిత్రం, నీరు పవిత్రం, గాలి పవిత్రం, నదులు కొండలు సమస్తం పవిత్రం. నీ జన్మకే కాదు, 1000 జన్మలకై ఈ పుణ్యభూమిలోనే పెడతాను. నా ప్రజల క్షేమానికే పాటుపడతాను. స్వరాజ్యం వస్తే పుచ్చుకునే భిక్షం కాదు, పోరాడు గెలుచుకునే హక్కు. రక్త మాంసాలు ధారపోసుకుని రక్షించుకోవాల్సిన వరం. అక్కడ భయం తాగులేదు, ఎక్కడ మనిషి తలెత్తుకొని తిరగలడు. అలాంటి రామరాజ్యాన్ని నేను కోరుకుంటున్నాను. మీ చట్టం దాన్ని సాధించనివ్వదు రథర్ఫర్డ్, సాధించనివ్వదు. ఆవేశం ఎండకు ఎండుతూ వానకు తడుస్తూ రెయిన్బోవలు శ్రమించిన ఒక్క అరపూట అన్నానికి తెచ్చుకున్న నిపాత్యులు నా ప్రజలు. చాలిన బటాలతో శరీరాన్ని కప్పలేకపోతుంటే, అవమానం బారుంటే సిగ్గుపడుతూ తిరిగే నా చెల్లెళ్ళు. కనీసం తల్లిపల్లేక, కనీసం గంజి కూడా లేక ఏడ్చి సొమ్మసిల్లిపోయే పసిబిడ్డలు. వాళ్ళని చూసి ఆవేశపడక, ఆవేదన చెందక నీతో మంతనాలు చేయనా? ఈ దుష్టరాజ్యం నా జాతిని సర్వనాశనం చేసింది రథర్ఫర్డ్. ఈ కన్నీటి ప్రవాహంలో ఈ కన్ను కట్టింది, ఈ పాలనపై పగబట్టింది. ఈ అగ్ని చాలా చల్లారదు. ఒక్క సీతారామరాజు చనిపోతే లక్షలాది సీతారామరాజులు ఉద్ధరిస్తారు. ఒక్కొక్కరు ఒక్కొక్క వీరులై బ్రిటిష్ సామ్రాజ్య పునాదుల్ని పలికిస్తారు. సీతారామరాజు ఒక వ్యక్తి కాదు, సమూహ శక్తి. సంగ్రామ పేరి స్వాతంత్ర నినాదం, స్వేచ్ఛ మారుతం. మట్టిలో మట్టిన, నీటిలో నీటిన, నా ప్రజల ఊపిరిలో ఊపిరిన, మనసులో భావన, ఉదయాల జ్వాలన, నా జాతి జనులు పాడుకునే సమర గీతాన్ని. ఉదయాల జ్వాల జయకేతనంగా నిలుస్తాను. అక్కడ కాదురా, ఇక్కడ కాదు. వందే మాతరం, వందే మాతరం.